뭐예요? 합의서는? 그렇지. 몇 월 며칠까지 나가는 것까지 조건으로 해서 우리가 명도 100만 원 주기로 약속을 했어. 여러분, 바로 이거 명도 합의서 쓰면서 줄까요? 안 됩니다. 여러분들, 이사 날짜 잡고, 이삿짐 다 싣고, 그리고서 난 뒤에서 보고 있다가 다 확인한 다음에 그리고 나서 통장에 100만 원 꽂아줍니다. 150만 원이든 100만 원이든 협의한 게 있잖아요. 여러분들 그거 하시면 돼. 아셨죠? 그렇게 해서 1, 2, 3로 여러분들이 그 명도 합의서 쪽지 보내는 거 더 간단하게 쓸 수도 있고 여러분들이 그거는 조절해서 쓰시면 돼. 아셨죠? 그리고 나서 그 아래 이제 물건 번호, 이름 뭐 이런 거는 본인들이 알아서 이제 쓰시면 되지는 거고. 자, 그 다음에 여러분들 볼까요? 이렇게 아까 제가 이제 요거 명함 한 장 파고 다니면 좋다고 했죠? 필요해요. 이게 필요하더라고.